폐렴, 기침, 가래, 발열, 호흡곤란. 전체 사망 원인 3위, 70세 이상 사망 원인 1위인 기침, 가래, 발열, 호흡곤란의 폐렴. 폐렴 시도통에 그런즉 도움을 청하십시오. 다음은 폐렴의 위험성에 대해 건강보험, 건강인 2019년 1월자에 기재된 내용 중 일부입니다. 폐렴은 세균, 바이러스, 마이코플라즈마, 곰팡이 등에 의해 기관지와 폐에 발생하는 염증성 호흡기 질환이다. 건강하다면 폐렴에 쉽게 걸리지 않지만 면역력이 낮아진 고령자에게 폐렴은 암보다 치명적인 질환일 수 있다. 특히 65세 이상 고령자가 폐렴에 걸리면 사망 확률이 70배 이상 급격하게 증가한다는 보고도 있다. 노인에서 폐렴이 더 발생하는 이유는 노화로 인한 폐기능이 저하이다. 폐렴에 걸리면 기침, 가래, 발열, 오한 등의 특징적인 증상들이 나타난다. 하지만 노인의 경우 특별한 증상이 나타나지 않는 경우가 흔하다. 이렇게 되면 초기에 폐렴을 진단하기 어려워 치료가 늦어지고 합병증으로 인한 사망이 높아질 수 있다. 한편 음식물 섭취가 폐렴을 부르기도 하는데 이를 흡입성 폐렴이라고 하며 노인 폐렴의 약 5에서 15% 정도가 여기에 해당된다. 흡입성 폐렴은 음식물 등이 기도로 들어가 폐까지 침투해 염증을 일으키는 질환이다. 식사 도중 자주 사례가 들리는 노인은 흡입성 폐렴에 걸릴 위험이 높아 더욱 조심해야 한다. 폐렴으로 인한 사망률이 3대 질병 중 하나로 꼽히는 뇌혈관 질환으로 인한 사망률을 앞섰다. 지난 12월 3일 통계청이 발표한 2017년 생명표에 나타난 결과이다. 특히 65세 이상 남성이 폐렴으로 사망할 확률이 암 다음으로 높게 나타났다. 65세 이상에서는 남녀 모두 폐렴에 의한 사망 확률이 뇌혈관 질환보다도 높았다. 65세 남성과 80세 남성의 경우 폐렴으로 인한 사망률은 10.6%, 12.7%로 각각 나타났다. 같은 연령대에서 뇌혈관 질환 사망률은 10.4%, 10.8%였다. 10년 전 2017년 폐렴으로 인한 사망률이 2.7%에 불과했지만 10년 후 2017년 6.2%가 급증한 데는 인구 고령화가 하나의 요인으로 분석된다. 폐렴의 원인과 심각성, 사망률에 대해 간략하게 설명이 잘 되어 있습니다. 기침, 가래, 발열, 호흡곤란을 지나 흉수, 농흉, 폐혈증 등으로 이어지는 위험한 질환인 폐렴은 젊은 연령대보다 연세가 들수록 더 심각해지기 때문에 급격한 악화로 인한 사망 원인으로 꼽힙니다. 기존 의료의 뛰어난 검사와 처치에도 불구하고 폐렴으로 고통스러우시다면 폐렴 시술통에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.